여러분 안녕하세요. 짠! 저희 집에 새로운 벽난로 장식장을 구입을 했습니다. 구매하고 한 달 정도 기다려가지고 드디어 도착을 했어요. 전체적으로 보여드리면 이런 모습입니다. 테이블 옆에 벽에다가 딱 붙여가지고 벽난로를 장식을 했고요. 그리고 옆쪽에는 거울이랑 극락조랑 이렇게 있어요. 그리고 뉴 소식은 여기 대를 하나 잘랐었거든요. 근데 얘가 지금 다시 새 잎이 나고 있어요. 이렇게 동글동글하게 애기 잎으로 나고 있어요. 여기 줘야지. 이게 뭐냐면 선물이 왔는데 제가 언박싱 영상 하고 싶어가지고 안 뜯어봤거든요. 그래서 이거 한번 뜯어보려고요. 아이엠 앨리스 사장님께서 보내주신 선물인데 제가 먼저 아이엠 앨리스 이제 쇼핑몰 옷들이 예뻐가지고 인스타 팔로우도 하고 옷들을 샀었어요. 그거를 하울 영상으로 소개를 해드렸는데 아이엠 앨리스 사장님께서도 저를 알고 계셨던 구독자님이셨던 거예요. 그래서 가끔씩 선물을 보내주시는데 너무 과분하게도 이번에 이렇게 접시인 것 같고 요거는 냄비인 것 같아요. 선물을 보내주셔가지고 너무 감사합니다. 그래서 요거 한번 뜯어볼게요. 일단 요거 뭔가 딱 보기만 해도 너무 색감이 아기자기해가지고 한번 뜯어볼게요. 키아라 편수 16cm. 오, 귀여워. 짠! 이렇게 색감 너무 이쁘죠, 여러분? 너무 귀여운데? 쫄기야, 쫄기. 그리고 요거는 접시인 것 같아요. 한번 뜯어볼게요. 귀염. 이런 접시를 보내주셨습니다. 너무 예쁘다. 요거는 약간 빈티지 그런 것 같은데요? 짠! 이런 접시입니다. 너무 귀엽죠, 여러분? 예쁘게 쓸게요. 감사합니다. 빠르게 벽난로 보여드리면 이렇게. 생각보다는 조금 크고요. 대신에 이렇게 앞으로 나오는 입체감이 그렇게 크진 않아가지고 자리 차지를 그렇게 많이 하진 않은 것 같아요. 지금은 집에 있는 소품들로 이렇게 꾸며봤고 점점 이제 조금씩 분위기를 바꿔볼 생각입니다. 다른 것들은 집에 있던 거고 요 전등도 샀는데요. 이거는 제가 5만 원 정도 네이버 스토어팜에서 구입을 했고 해외 배송으로 날라왔어요. 기사님께서 저기 밑에 안 흔들리게 판 같은 거 대주셔가지고 굉장히 튼튼하게 딱 잘 설치가 되었어요. 지금 시간은 11시 17분이고요. 점심 준비를 해볼게요. 슈퍼에서 사온 꼬막 그리고 땡초. 오늘 점심은 꼬막 비빔밥을 먹을 겁니다. 우니기니 우니님 영상 레시피 참고해가지고 만들게요. 1개 반. 참기름 2. 들기름 없으니까 참기름 2개 해줄게요. 꼬막 6,000원치 다 삶았더니 양이 진짜 많아요. 한 이만큼? 양념장은 일단 3분의 2 정도 넣고 비벼보고 더 넣을게요. 진짜 맛있겠다. 꼬막 비빔밥 완성! 꼬막 있는 거 다 넣었더니 진짜 양 많아졌어요.
잘 먹겠습니다. 땡초 올려가지고 맛있다. 존맛탱. 이거 접시도 완전히 찰떡이에요. 맛있다. 양념장이 진짜 맛있어요. 약간 맵싹하면서 많이 안 짜고 많이 안 달고 진짜 맛있어. 저 지금 그날이라서 여기 왕뾰루지 났어요. 아, 그리고 어제 이거 네일 속오프를 했어요. 거의 2년 만에 네일 다 지우고 지금 영양제만 바른 상태고요. 요리만 할 땐 괜찮았는데 베이킹까지 같이 하니까 손톱이 남아나질 않는 거예요. 다 벗겨지고 막 자꾸 떨어져가지고 그냥 깔끔하게 지워버렸습니다. 그리고 패디를 받았어요. 이제 여름이니까 오늘부터 이제 패션하울 촬영을 해야 돼가지고 패션하울이 2개로 올라갈 것 같아요. 그래서 오늘부터는 좀 꾸준히 계속 촬영해가지고 조금씩 바쁠 예정입니다. 오후 시간 동안. 아니에요. 이런 느낌은 무조건 이런 느낌 알아야 돼요. 근데 그럼에도 불구하고 아 그렇게 돼요. 네. 한번 보면 돼요. 아 저희 영탁입니다. 영탁 아시죠? 멤버들이 워낙에 다른 체력이 너무 에너지가 아까 꼬막이 너무 많아가지고 먹느라고 턱 아팠어요. 오늘 같은 날은 당 충전을 잘 해줘야. 나오기 전에 직전에 버섯 칼국수가 나왔고 간식은 초코 크런치 딸기 소스. 촬영 끝. 얼른 옷 정리하고 올게요. 지금 다 치우니까 6시 40분. 저녁은 간단하게 노브랜드 메밀국수 이거 만들어가지고 먹을게요. 오늘 저녁은 모밀국수. 착장샷 다 찍었고 내일은 이제 소개하는 영상 촬영하고 그렇게 편집해야 될 것 같아요. 잘 먹겠습니다. 맛있다. 저는 알싸한 거 좋아서 고추냉이 많이 배가 안 찰 것 같아요. 맛있어.
잘 먹었습니다. 약간 아쉬워서 뭘 더 먹고 싶은데 그냥 오이 잘 나왔어요. 이걸로 배 채우기. 여러분 안녕하세요. 좋은 아침입니다. 지금 시간은 10시 20분 정도 됐고요. 오늘 에그타르트 만들 건데 씻으러 가기 전에 일단 반죽부터 해놓고 씻고 오려고요. 이번에 참고할 레시피는 호야님 에그타르트 요 레시피 한번 참고를 해볼게요. 계량을 해둬가지고 바로 만들어 볼게요. 저번 주에 만들었던 땡초 스콘 진짜 인기 좋았어요. 집에 가져갔는데 엄마 아빠도 너무 맛있다 그러고 남자친구도 맛있다 그러고. 이거 잘게 다져줄게요. 체에 한번 걸러줄게요. 레시피가 보니까 파이처럼 여러 겹 겹쳐가지고 만드는 반죽인 것 같아요. 씻고 나왔더니 벌써 1시간 지났어요. 오늘 점심은 3분 카레, 찌개용 돼지고기가 있거든요. 요거 넣고 볶다가 돼지고기 듬뿍 카레 이런 느낌으로 한번 만들어 볼게요. 계란 후라이랑 카레랑 이렇게 비벼가지고 먹을게요. 돼지고기 진짜 많다. 먹고 오늘 촬영해야 되니까 후다닥 먹을게요. 잘 먹겠습니다. 우리가 아는 그 맛. 김치가 완전히 딱 맛있게 잘 익어서 너무 맛있어요.
도밍고 꾸롱차 한 팩이랑 설탕 한 스푼 넣었어요. 여기다가 물 조금. 설탕 다 녹으면은 우유 부어줄게요. 한 번 먹을 만큼. 집에 틀이 4개밖에 없어서 여러 번 나눠서 해야 될 것 같아요. 이렇게. 오, 이게 딱 맞네. 여러분 되게 잘 된 것 같아요. 짠 여러분 이렇게 둘, 넷, 여섯, 여덟, 열, 12개 만들었고요. 한 김 식은 거 요거 먹어볼게요. 짠! 이렇게 구우면서 메이크업도 하고 왔어요. 먹어볼게요. 진짜 맛있다. 이 파이, 타르트 파이 이거 제가 3번 이렇게 겹쳐가지고 또 겹치고 이렇게 했잖아요. 막 엄청 결이 살았다 그 정도는 아닌데 이렇게 떨어지는 그 파이 결 느낌? 예전에 만든 것보다 훨씬 맛있어요. 전 이제 옷 촬영할 거라서 옷 다 들고 오고 조금 정리해가지고 오후 시간 동안 촬영하고 오도록 하겠습니다. 이따 만나요. 여러분 안녕하세요. 오전 10시 반이고요. 지금 이제 일어나가지고 간단하게 아침을 챙겨 먹으려고 합니다. 어제 패션하울 촬영하는데 약간 체한 것 같이 좀 안 좋은 거예요. 그래가지고 따야겠다 싶어서 집에 갔는데 손가락 따고 왔어요. 또 누워있으니까 여기 윗배가 너무 아픈 거예요. 그래서 어제 밤에 자기 전에 좀 고생을 했습니다. 오트밀이랑 볶은 귀리, 아몬드 이런 거 챙겨주셔가지고 이걸로 오트밀 죽을 한번 해서 먹어보려고요.
타르트. 붙었어. 물 너무 많이 했나? 꿀을 약간 넣어볼게요. 최근 들어서 이렇게 몸이 아프다는 느낌을 받은 적이 잘 없거든요. 올해 감기도 되게 쑥 지나갔고 최근에는 잔병치레 거의 없이 그냥 쑥 지나갔는데 어제 조금 아팠어요. 약간 체해서 그랬던 것 같은데 괜찮은 것 같아요, 지금. 따뜻한 바나나 먹으니까 이상하다. 먹을만한데요, 고소하고. 이 필링이 진짜 맛있다. 그리고 얘네들은 가짜 책이에요, 여러분. 그게 그럴싸하죠? 아니 어제 이 아저씨가 배를 몰았는데 이 아저씨가 자격증이 있거든. 이거 자격증이 있겠지. 여기서 투어 이거 하시라 아저씨. 조금만 생각해달라. 요거는 약간 탄 타르트. 맛은 똑같네. 풀러가. 그래서 여러분 지금 1시 40분이고요. 이제 조금 배고파가지고 늦은 점심을 먹을 건데 오늘 제가 컵누들 이용해가지고 볶음면 하는 거 보여드릴게요. 유튜브에서 율리아루님 영상 보는데 볶음면 레시피를 소개를 해주시더라고요. 그래가지고 이거 보는데 이렇게 하면은 맛있겠다 싶어가지고 그냥 제 스타일대로 한번 해볼게요. 컵누들 볶음면 먹어볼게요. 짠! 맛은 가벼우면서 가볍지 않은 맛이에요. 면은 되게 가벼운데 좀 자극적인 맛? 컵누들 좋아하시는 분들은 좋아하실 것 같아요.
딱 소세지. 만 한다라고. 제가 노래를 만들어야 돼. 근데 사실 그게 좀 문제가 있을 수도 있어요. 수실로 좀 옮겨서. 그러시죠. 오늘 비와 같이 일이 일까? 어떤 식이에요? 미국에 갔지 하면 다 일이 들어가. 아니, 그러니까 어떤 식인지 얘기해 줘. 근데 요즘은 잘 안 해. 아니, 요즘은 안 해. 형. 잘 먹었습니다. 지금 이제 5시 40분. 오늘은 6시 운동 예약해둬가지고 지금 이제 운동 가려고 합니다. 그러면 다녀오겠습니다, 여러분. 열심히 운동하고 올게요. 오늘 날씨가 상당히 추워요. 포장해서 갑니다. 짠짠짠짠. 순살 치킨. 와, 맛있겠다. 스몰 사이즈로 이렇게 팔길래 허브 순살로 사왔습니다. 완전 맛있겠죠? 양심장 샐러드도 만들어 왔어요. 일단 치킨부터 소스 찍어서 맛있어. 대존맛. 완전 따끈따끈하고 맛있어요. 갑자기 컨디션 막 좋아지는 느낌. 오케이. 튀김이 너무 맛있어. 너무 맛있는데 진짜. 짠. 처음 뵙겠습니다만 감사 인사부터 드려요. 이 부분을 누르고 있어서 양쪽 바깥으로 시야 결손이 생긴 것 같아요. 여러분, 좋은 아침입니다. 지금 11시 19분.
오늘 좀 일찍 일어나가지고 영상 마무리하고 있는데 너무 배고파가지고 점심 먹으려고요. 어제 치킨 조금 남았거든요. 요거 넣고 치킨밥 해서 먹을게요. 비빔밥 완성. 깻잎도 넣었어요. 이렇게. 깻잎 넣으니까 그거 고봉민 김밥, 돈가스 김밥 그 맛 나는데요. 맛있다. 짠, 요거 스크런치. 오전까지 편집해가지고 이제 영상 마무리했고요. 지금 이렇게 준비해가지고 진시장에 원단 예쁜 것들 많이 판다고 해가지고 가서 예쁜 원단 있으면은 스크런치 만들 재료도 좀 사고 구경도 좀 하고 이렇게 호다닥 다녀오려고 합니다. 그러면 다녀오겠습니다. 슬리브리스랑 이거 가디건 세트 이거 입고 슬랙스 입었습니다. 그러면 출발해볼게요. 진시장 도착했습니다. 짠! 요런 투명 화병을 샀어요. 이번 영상에는 좀 새로운 소품들이 많이 나오니까 더보기란에다가 조금 정보를 추가를 해둘게요. 오늘 사온 거 하울입니다. 이거 늘어나는 스트링 1,000원치 샀고요. 한 마에 300원이라 가지고 3마 조금 더 해가지고 1,000원치 사왔어요. 그리고 이 천을 사왔습니다. 사실 제가 원하는 천이 있었거든요. 그 사진으로 봤을 때 투명에 이렇게 자수가 돼 있는 줄 알았는데 가보니까 프린트더라고요. 그래서 그냥 다른 곳에서 요런 천을 사왔어요. 약간 노란색? 다음 주에 시간 될 때 이걸로 이렇게 곱창 스크런치를 한번 만들어 볼까 해요. 그래서 요거 재료를 사왔고요. 한마 4,000원, 1,000원, 5,000원치고 보라 색깔 꽃을 사왔습니다. 이건 2,500원이었어요. 이 꽃의 이름은 잘 모르겠는데 뭔가 약간 쑥 냄새가 나요. 쑥꽃인가? 약간 쑥 같죠, 여러분? 오늘은 일요일이고 강아지들 데리고 온 천천 왔어요. 호성이 신나?